สมัยก่อนก็ใส่บาตรนี่ครับ บิณฑบาต ก็ยังเหลืออยู่ หลงเหลือไว้อยู่ มันแซ่บตั้งแต่จักอยู่เด้ บักหุ่งก็ได้ แซ่บอยู่แล้วกันบักหุ่งค่ะ บักหุ่งมันหยาบ เออ แล้วก็บ่ใส่ยาคือเก่า แล้วก็มียาว่า มื้อนี้ลงมาวัดพี่น้อง เพราะว่าอยู่วัดบ้านแก้ง มีหลวงปู่ได้มรณภาพ มื้อนี้ชาวบ้านตอนนี้กำลังเคลื่อนศพ ชาวบ้านก็ได้มาซอยกันจัดสถานที่ แม่ออกแม่ต้นก็ซอยจัดแจงทำความสะอาด เช็ดโซฟา ก็ได้เคลื่อนศพมาไว้อยู่ที่โดม บ่ แต่ว่าเพิ่นว่า ไม่ พอทานมาอยู่กับเมือคือกันนี่หว่า โอ้ย ย่านเฮ็ดหยัง ก็มื้อนี้ฝนก็ตก โอ้ ฝนเด้ เจ็ดมื้องานเนาะ มื้อหลวงปู่ลาวมรณภาพ ฝนก็ตก บางค่ำนี่ก็ตกแฮงเติบ นี่ก็รินอยู่ ตอนนี้ก็บ่ทันเซาอยู่ ส่วนด้านในก็ยังจัดแจงกันอยู่ จัดแจงสถานที่ แต่ว่ามื้อนี้สิบ่แล้วดอก อ่ะ พ้อกันยามเช้าพี่น้อง หลังจากเมื่อคืนนี้ได้มาเตรียมสถานที่งานศพหลวงปู่อยู่ที่วัด เมื่อคืนก็ฝนตก โอ้ย ฝนตกรินเบิดคืนเลย พ้อกันตอนยามเช้าบาดนี้ ยังกำลังเช็ดเครื่องเสียงอยู่ เมื่อคืนนี่ก็มีบางคนเพิ่นก็นอนเฝ้าศพอยู่นี่อยู่ ภาพบรรยากาศยามเช้าภายในวัด ก็สิประมาณนี้พี่น้อง แม่ออกแม่ครัว แม่ออกแม่ต้นเฮาก็เฮ็ดครัว ตอนนี้ก็รอทางเจ้าคณะอำเภอเพิ่นมา กางเต็นท์ขึ้นพี่น้อง ก็สายๆ โอ้ แข็งแรงเว้ย สถานที่เฮาก็เตรียมไว้เรียบร้อยแล้ว ส่วนศพของหลวงปู่ก็เข้าโรงเย็นไว้นะครับ ชาวบ้านก็ลงมาซอยเหลือกัน กางเต็นท์แหน่ มาคุย ฮะ อันไหน กะว่าบ่ายโมงมาไล่เลย โอ้ย เฮ็ดจังได๋ล่ะบัดนี้ เต็มเบิดเลยมื้อคืน มื้อคืนนี่บ่ โอ้ย อันตรายอยู่แล้วกับไอ้ แม่น อันตรายอยู่พี่น้อง บัดนี้งานเฮาก็อยู่ใกล้ๆกับฮังผึ้งบัด นี่รังผึ้งอยู่โบสถ์เห็นไหม นี่เห็นบ่ รังผึ้งนี่ อยู่ใกล้ๆ เมื่อคืนก็ลงมาหลายเลยพี่น้อง อันตรายเลยนี่ ศพหลวงปู่ใส่โลงเย็นไว้ นี่ผู้หลักผู้ใหญ่ในบ้าน ลงมาทำพิธี มานั่งซอยเหลือกันคู่มื้อ เห็นบอกว่าบวชเณรนี่จะหนีก็เอาเพื่อน เออ ใส่ล้อนั่นสิ มันบ่อน มันยังบ่อยากหาม อีหยัง ตั้งเป็นไงบ้านเนี่ย ผมสิไปเอาถ่าน อันนี้บ่ แม่น เอาไปทางบ้านไปตัดถ่าน อ๋อ ถ้าพี่น้องย่างเบิ่งบรรยากาศภายในวัด มื้อนี้ลงมาเตรียมสถานที่งานศพของหลวงปู่ที่มีการมรณภาพ อันนี้คือพระธาตุหลวงปู่ส้มนะครับ โอ้ เพิ่นอยู่วัด โอ้ แต่ก่อนเป็นเจ้าอาวาสดัง ชื่อดังนะ หลวงปู่ส้ม ทิตธัมโมนะครับ ทิตธัมโมนะ แม่นครับ รูปสิงโต อันนี้คือหุ่นรูปปั้นของหลวงพ่อส้มนี่แหละครับ แต่ว่าบ่มีแสง จักสิเห็นหรือบ่เด้อ นี่ครับ รูปปั้นของหลวงปู่ส้ม ต่อไปเป็นการกำหนดการคร่าวๆ ในช่วงภาคเช้า เวลา 8 นาฬิกา 30 นาที เจ้าอาวาสเบิดในเขตตำบลแก้งเฮา เพิ่นก็จะได้มาร่วมกัน รอเฮ็ดขันเข่งไว้แหน่เด้อ ทุกคนที่มี คันบ่มีก็เอาอันใดก็ได้ ที่มัน พระธาตุหลวงปู่ส้ม บ่ทันก็เฮ็ดดอกไม้ หรือเอาผ้าถุงเฮาก็ได้ มาขอขมาหลวงปู่เพิ่น หลังจากขอขมาแล้ว หลวงพ่อเจ้าคณะอำเภอ หลวงประธานเฮาก็สิได้สรงน้ำกับพวกคณะสงฆ์ ก็สิได้นิมนต์อาจารย์เจ้าอาวาสขึ้นสวดมาติกาบังสุกุล จำนวน 10 รูป ไหว้พระรับศีล อาราธนา ตอนนี้อาจารย์เพิ่นก็ยังประกาศทางพิธีอยู่ สิการตามกำหนดการนั่นล่ะพี่น้อง ก็สิมีการขอขมารดน้ำศพ ก็มาสวดมาติกาบังสุกุลแล้ว หลวงพ่อพระครูสุริยันทวร ส่วนทางนี้ช่างเฮาก็มาสร้างกุฏิอยู่ กุฏิก็เฮ็ดบ่ทันแล้ว จะแม่นยากจะแม่นง่ายหรือบ่ ที่จริงมันมีแล้วล่ะ ของเก่ามัน แต่ว่าม้างออก มันปวกขึ้น ก็เลยมาเฮ็ดใหม่ ใส่เสาใหม่เด้อพี่น้อง สันไทย แล้วบ่ซ่างมื้อนี้ สิได้มุงบ่มื้อนี้ ปะ อีหยังนอนี่นอ คนเบิ่งก่อนนะ บ่เทื่อมีของเจ้าของ นี่เด้ มีอยู่ ซ่าง ใช่ละ ใช่ละ ฮะ ไม่หยัง ไม่หยัง บ่ได้เด้อ รถรุ่น เก่าเปิดบ่ได้แล้วลุง เพื่อกัน โอ้ ขยายไปเยอะ ราคามีแต่บอกสองแถมขึ้นอยู่ได้ล่ะ เขาโฆษณาซะแล้วครับ แม่นหมด หลายสไลด์ไปเลย แม่น ดีๆ หลายเบิด แพงกว่านั้น เฮ็ดให้มันหยอกกว่านี้แน่ ใบไม้มันจังบ่ค้าง 200,000 ก็บ่แม่น อันนี้มัน โทรศัพท์ก็บ่ได้เลยเนาะ เจ้าของ เออ รอหาซื้อเอาเลย บ่อเลี้ยงปลาอยู่ มืดแน่ เหลียวบ่เห็นเลย ปลาหางนกยูง ไปเลี้ยงกินลุ่มน้ำ หลายอยู่ทั่วนี่ คุณน่ะ นี่ออกมาทางนี้หลายแฮะ แต่มันบ่มีแสง บ่ค่อยเห็นตัวปลา แน่ กินน้ำเฉยว่ะ โอ้ ครับ ตอนนี้ได้นำร่างของหลวงปู่ออกมาจากหีบศพนะครับ เพื่อสิมาทำพิธีรดน้ำนะครับ รดน้ำศพ ขอขมาของหลวงปู่ ตอนนี้กำลังจัดเตรียม สำหรับครูบาอาจารย์เฮา นิมนต์เทิงศาลาเลยเด้อ หลวงพี่หลวงพ่อ อยู่ในวัดบ้านแจ้งเฮา ก็นิมนต์เด้อขะน้อยเด้อ ขึ้นมาเทิงศาลา มาเตรียมตัว ทำการคารวะหลวงปู่ เอาศพหลวงปู่บรรจุใส่หีบ หลังจากที่ทำพิธีสรงน้ำแล้ว รดน้ำแล้ว เบิดก็บ่ พระเฮามีสามอยู่ เจ้าอาวาสบ่ฮู้ เจ้าอาวาสก็ทำไมวะ ตอนนี้กำลังรอพระผู้หลักผู้ใหญ่เพิ่นมาทำพิธีรดน้ำศพของหลวงปู่ ผู้เพิ่นมรณภาพ กำหนดการก็จะ เพิ่นกำหนดการไว้ 3 โมงบ่ หรือจั่งใดนี่ล่ะ ส่วนหลวงปู่เพิ่นนี่เพิ่นก็มาบวชอยู่วัดนี่ โอ้ หลายพรรษาพี่น้อง แต่เพิ่นบ่ได้อยู่กับบ้านนี่ดอก เพิ่นอยู่ทางบ้านหนองคู เพิ่นมาจำพรรษาอยู่นี่นี่ หลายพรรษาเด้ หลายปี ระยะหลังมาก็ตามอายุสังขารนั่นแหละครับ ผสมโรคประจำตัวแน่ ไปรักษามาแล้วล่ะ มาก็มารักษาตัวอยู่วัดนี่แหละ ก็พอจะกลับมาก็ประมาณเดือนเศษๆ ล่ะ เดือนเศษๆ ก็มานอนอยู่ในวัดเนี่ย กับญาติโยมพี่น้อง ก็พากันลงมาเบิ่งดูแล มาเป็นหมู่ มาเบิ่งมาแยงกัน ทุกคืนก็มีโยมมานอนเป็นหมู่เป็นพวกนะ แต่ละมื้อ สำหรับของเก่าของแก่ในวัดนี่ก็คงสิเหลือไว้ ของเก่าเลยครับ สิเหลือไว้อยู่ประมาณนี้แหละครับ บาตร สมัยก่อนก็ใส่บาตรนี่ครับ บิณฑบาต ก็ยังเหลืออยู่ หลงเหลือไว้อยู่ บาตรเก่ามันเป็นบาตรเหล็ก ตั้งแต่พุ้นแหละครับ คิดว่าพร้อมวัดพุ้นล่ะ พร้อมตั้งวัด แล้วเบิ่งสภาพ โอ้ย ผุพังก็มี บาตรเหล็กแต่ก่อนนะครับ นี่ บิณฑบาต วัตถุอื่นๆ สิ่งต่างๆ มันก็บ่เห็นหลายนะครับ ประเภทคือหอธรรมาสน์เก่าๆ ที่เคยมี คงเหลือไว้แค่บาตรนี่มั้ง ผมว่า ของเก่าของแก่ในวัด แม่ครัวก็ทำอาหารนะครับ ทำอาหารใส่แผ่น ทำอาหารต้อนรับแขกนั่นแหละครับ บ่ว่าแต่งานบ้านงานวัดครับ อาหารหลักๆ เฮาก็สิตำบักหุ่ง มันแซ่บตั้งแต่จักอยู่เด้นะ บักหุ่งก็ได้ แซ่บอยู่แล้วกันบักหุ่ง เออ บักหุ่งมันเนี่ย เออ แล้วก็บ่ใส่ยาคือเก่า แล้วก็มียาหว่าน คันว่าเฮาก็ฮู้กับผู้สาวว่าก็ฮู้ ยอมเลยล่ะ ยังวะ ตอนนี้ก็จะได้เริ่มทำพิธีนะครับ ทำพิธีรดน้ำศพหลวงปู่ที่ผู้เพิ่นมรณภาพนะครับ Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato arahato sammāsambuddhassa. Yena kataṃ sabbaṃ aparādhaṃ khamatu no bhante. There pamādena dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu no bhante. There pamādena dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu no bhante. Ukāsa khamāma bhante. เอา หลวงพี่หลวงพ่อเฮาก็นิมนต์ไปต่อหลังอาจารย์พระครูเด้อ นิมนต์ลูกเด้อ คณะสงฆ์น้ำแล้วก็สิได้ไปออกตนญาติโยม สิได้ทำการสรงน้ำหลวงพ่อต่อไป ก่อนสิได้บรรจุหลวงพ่อเข้าสู่หีบศพ ต่อเป็นแถวเลยพี่น้อง สำหรับพระสงฆ์สัก 10 รูปที่เป็นผู้สวดมาติกาในเช้านี้ คือหนึ่ง ท่านพระครูโสภณ วรนุกิจ เจ้าอาวาสวัดไร่ตาด สอง ท่านพระอธิการถาวร อันนี้ก็เป็นพิธี ทิกะสังวโร เจ้าอาวาสวัด รดน้ำศพหลวงปู่ สาม ท่านพระอธิการไมตรี ฉันทสุโข เจ้าอาวาสวัดบ้านหูด ห้า ท่านพระอธิการสุชาติ สุชาโต หก กันสั่น คือบ่เปิดกันสั่นไว้ให้แน่ โอ้ย ย่างแฮงซะเลย ตอนนี้ก็แม่ออกแม่ตนมารดน้ำศพหลวงปู่ ผู้มรณภาพนะครับ เอาไว้ 4 คืน ก่อนปรารภวันที่ 20 คือจะเป็นประชุมเพลิงเผา 21 สิแม่นตักบาตร ออกตนญาติโยม ทั้งบ้านแก้ง ในตำบลแก้งเฮาแน่ เดี๋ยวออกตนญาติโยม หลวงปู่แน่ เพิ่นว่ามันเป็นเจ้าภาพสวดอภิธรรม ในแต่ละคืน ก็เรียนเชิญเจริญพรเด้อ โยมพ่อโยมแม่เฮา มีจิตศรัทธา มาร่วมกันเป็นเจ้าภาพ